శ్రీ చౌడేశ్వరీదేవి అమ్మవారు కాశీ నుండి నందవరం శ్రీ సాక్షిమాతగా వచ్చుటకు కారణమైనటువంటి అలనాటి నందన చక్రవర్తి వంశవృక్షం. శాంతన మహారాజు కుమారుడు విచిత్రవీర్యుడు కుమారుడు పాండురాజు కుమారుడు అర్జునుడు కుమారుడు అభిమన్యుడు కుమారుడు పరీక్షితు మహారాజు కుమారుడు జనమేజయుడు కుమారుడు శతానికుడు కుమారుడు హరిమేదుడు కుమారుడు మహాక్షేమేంద్రుడు కుమారుడు సోమేంద్రుడు కుమారుడు నందివర్ధనుడు కుమారుడు ఉత్తంగభుజుడు కుమారుడు నందన చక్రవర్తి. ఈ నందన చక్రవర్తి వల్లే శ్రీ చౌడేశ్వరీదేవి అమ్మవారు కాశీ నుండి మన నందవరంకి వచ్చారు.